गुरुभ्यो नमः। टुडे क्लास इज लैपलेस ट्रांसफॉर्म्स, क्लास नंबर 17। नाउ आई एम गोइंग टू एक्सप्लेनिंग न्यू कॉन्सेप्ट ऑन लैपलेस ट्रांसफॉर्म्स। व्हाट इज दैट कॉन्सेप्ट? लैपलेस ट्रांसफॉर्म्स ऑफ डेरिवेटिव्स। अंटे लैपलेस ट्रांसफॉर्म्स लो डेरिवेटिव फंक्शंस की वैल्यू ए विधंगा उंटदो मनं फाइंड आउट चेस्तां। ओके, what is the value of what is the Laplace transform of first order derivative, the Laplace transform of second order derivative, the Laplace go on like this, the Laplace transform of nth order derivative, avi mana find out chestam. First, what is the theorem statement? First, now we have to find the Laplace transform of first order derivative. Suppose f of t is a function, that function is derivable, that means f dash t. To find the Laplace transform of l of f of t, okay, first write the statement. What is the statement? This is Laplace transforms of derivatives. Okay, what is the statement, theorem statement? The theorem statement is, if f of t is a continuous and exponential order, this is must. Okay, the Laplace definition lo must ga undavalsindi enti, piecewise continuous and exponential order. Okay, and f dash t is a sectionally continuous. This is also f continuous aithe f dash kuda continuous avvale. F piecewise continuous and exponential order aithe ganaka f dash t then derivable function kuda em avvali, piecewise continuous and exponential order. Okay, then the Laplace transform of f dash t is given by l of f dash t is equal to s into f bar at s minus f of 0. Sometimes this can be written as that equal to s into l of f of t minus f of 0. This is the statement of Laplace transforms of derivatives. This is one of the theorem. And one of Laplace transforms lo, Laplace transforms find out chestam vetiki derivable functions ki. Derivable functions lo okasari differentiation chesthe first order derivative, rendu saarlu differentiation chesthe second order derivative, n times differentiation chesthe nth order derivative. Ee n order derivative unnatundi functions ki mana Laplace transform ee vidhanga find out chestam. Direct ga oke sari nth order derivable function ki Laplace transform find out chesigante first order derivative ki Laplace transform find out chesi dani nunchi second order derivable function ki अंटे दानि नुंचि सेकंड आर्डर डेरिवेबल फंक्शन की लाप्लास ट्रांसफॉर्म फाइंड आउट चेसि दानि नुंचि थर्ड आर्डर डेरिवेबल फंक्शन की लाप्लास ट्रांसफॉर्म ए विधंगा उंटुंदो चूसि अब्जर्व चेसि मनं डायरेक्ट गा nth आर्डर डेरिवेबल फंक्शन की लाप्लास ट्रांसफॉर्म स्टेटमेंट रायचमट. ओके, फर्स्ट आफ् आल वी हैव टू फाइंड द लाप्लास ट्रांसफॉर्म आफ् फस्ट आर्डर डेरिवेटिव एफ डैश टी. एफ आफ टी इज ए फंक्शन, द फंक्शन इज डेरिवेबल वन टाइम, दट इज डिनोटेड बै एफ डैश टी. समटाइम्स इट कैन बी रिटन एज डी बै डी टी आफ एफ आफ टी. Okay, simply it is denoted by f dash t. L of f dash t is equal to s into f bar at s minus f of 0. This is the first derivative of, this is the Laplace transform of first derivable function. First derivable function. The value is s into f bar at s minus f of 0. What is the proof? Proof is very most important. అంటే ప్రూఫ్లో వాడు ఏం అడుగుతాడంటే కనుక ఫస్ట్ ఆర్డర్ డెరివేబుల్ ఫంక్షన్కి లాప్లాస్ ట్రాన్స్ఫార్మ్ ఫైండ్ అవుట్ చేయమనొచ్చు, సెకండ్ ఆర్డర్ చేయమనొచ్చు, థర్డ్ ఆర్డర్ చేయమనొచ్చు. టోటల్గా ఒక్కొక్కసారి ఎంత ఆర్డర్ కూడా మనకి డెరివేబుల్ ఫంక్షన్కి లాప్లాస్ ట్రాన్స్ఫార్మ్ ఫైండ్ అవుట్ చేయమనొచ్చు. ఫస్ట్ ఆర్డర్ చూద్దాం. అంటే ఫస్ట్ ఆర్డర్ దట్ మీన్స్ వన్ టైమ్ డెరివేబుల్ ఫంక్షన్ అన్నమాట ఇది. ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ డి ఈజ్ ఈక్వల్ టు ఎస్ ఇంటి ఎఫ్ బార్ డెస్ మైనస్ ఎఫ్ ఆఫ్ 0. ఇది ఏ విధంగా వచ్చిందనేది మీకు ప్రూఫ్ తోటి నేను ఎక్స్ప్లెయిన్ చేస్తాను, జాగ్రత్తగా వినండి. ఈ ఫస్ట్ తింటే కనుక ఇంకా సెకండ్ ఆర్డర్ థర్డ్ ఆర్డర్ గోన్ లైక్ దిస్ సింపుల్గా దాని నుంచి మనం వ్రాయడానికి వీలుగా ఉంటుంది అనమాట. ఓకే, నేను ప్రూఫ్ ఎక్స్ప్లెయిన్ చేస్తూ మీకు బోర్డు మీద చూపిస్తాను, చూడండి. ఓకే, ప్రూఫ్. వాట్ ఈస్ ది హైపోసిస్? ఎఫ్ ఆఫ్ టీ ఈజ్ ఏ కంటిన్యూస్ అండ్ ఎక్స్పొనెన్షియల్ ఆర్డర్ అండ్ ఆల్సో ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ టు ఎఫ్ బార్ డెస్. ఓకే, బై ది డెఫినేషన్ ఆఫ్ లాప్లాస్ ట్రాన్స్ఫార్మ్ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ టు ఇంటిగ్రల్ 0 టు ఇన్ఫినిటీ ఈ పవర్ మైనస్ ఎస్ టీ ఎఫ్ ఆఫ్ టీ డిటు. నౌ హ్యావ్ టు ఫైండ్ ఎల్ ఆఫ్ ఎఫ్ డాష్ టీ. సో ఎఫ్ ఆఫ్ టీ తీసి ఇక్కడ మనం ఎఫ్ డాష్ టీ రాస్తామట. ఎల్ ఆఫ్ ఎఫ్ డాష్ టీ ఈజ్ ఈక్వల్ టు ఇంటిగ్రల్ 0 టు ఇన్ఫినిటీ ఈ పవర్ మైనస్ ఎస్ టీ రీప్లేస్ ఎఫ్ ఆఫ్ టీ తీసేసి ఎఫ్ డాష్ టీ డిటీ రాస్తామట. ఓకే, సో ఎల్ ఆఫ్ ఎఫ్ డాష్ టీ ఈజ్ ఈక్వల్ టు ఇంటిగ్రల్ 0 టు ఇన్ఫినిటీ ఈ పవర్ మైనస్ ఎస్ టీ. వాట్ ఈస్ ఎఫ్ డాష్ టీ? ఎఫ్ డాష్ టీ మీన్స్ ఈజ్ ఎ డెరివబుల్ ఫంక్షన్. ద నొటేషన్ ఈజ్ డి డెరివేటివ్ ఆఫ్ ఎఫ్ ఆఫ్ టీ. ద డెరివేటివ్ ఆఫ్ ఎఫ్ ఆఫ్ టీ ఈజ్ డినోటెడ్ బై ఎఫ్ డాష్ టీ. అంటే ఇదంతా కూడా నొటేషన్ అనమాట. అంటే సెపరేట్గా మనం రాసుకోవాల్సింది ఏం కాదు ఇక్కడ. ఎఫ్ డాష్ అంటే కనుక ఇక్కడ
ఫస్ట్ డెరివేటివ్ అని, డబుల్ డాష్ అంటే కనుక సెకండ్ డెరివేటివ్, త్రిబుల్ డాష్ అంటే కనుక థర్డ్ డెరివేటివ్ అని. అలాగే ఇక్కడ టూ డాష్లు ఉన్నాయనుకోండి, సపోజ్ డి స్క్వేర్ ఆఫ్ ఎఫ్ ఆఫ్ టీ అని రాసుకోవచ్చు. ఓకే, సెకండ్ డెరివేటివ్ ఆఫ్ ఎఫ్ ఆఫ్ టీ, జస్ట్ ఫర్ ఇట్ ఈస్ ఎ నొటేషన్. ఓకే, సో ఎఫ్ డాష్ టీ కెన్ బి రిటన్ యాజ్ డి బై డెరివేటివ్ ఆఫ్ ఎఫ్ ఆఫ్ టీ. ఓకే, దిస్ ఈజ్ ఎల్ ఆఫ్ ఎఫ్ డాష్ ఎట్ టీ ఈజ్ ఈక్వల్ ఇంటిగ్రల్ జీరో టు ఇన్ఫినిటీ ఈ పవర్ మైనస్ ఎస్ టీ డెరివేటివ్ ఆఫ్ ఎఫ్ ఆఫ్ టీ. బట్ హియర్ బై కన్వీనియంట్ దిస్ కెన్ బి రిటన్ యాజ్ లిమిట్ పీ టెన్స్ టు ఇన్ఫినిటీ ఇంటిగ్రల్ జీరో టు పీ ఈ పవర్ మైనస్ ఎస్ టీ డెరివేటివ్ ఆఫ్ ఎఫ్ ఆఫ్ టీ. అక్కడ మనకి ఇక్కడ ఎక్స్పోనెన్షియల్ అండ్ కంటిన్యూస్ ఫంక్షన్ కాబట్టి ఆ డెఫినేషన్కి కరస్పాండెన్స్గా వచ్చే విధంగా దీన్ని మనం ఆ విధంగా రాసుకుందాం. దట్ ఈజ్ లిమిట్ పీ టెన్స్ టు ఇన్ఫినిటీ ఇంటిగ్రల్ జీరో టు ఇన్ఫినిటీ ఈ పవర్ మైనస్ ఈ జీరో టు పీ ఈ పవర్ మైనస్ ఎస్ టీ డెరివేట్ ఆఫ్ ఎఫ్ ఆఫ్ టీ డిటీ. ఓకే, మనకి లాప్లేస్ ట్రాన్స్ఫార్మ్స్లో థీరమ్స్ అనే కానీ వాటిల్లో ప్రూఫ్ చేసేటప్పుడు మేజర్ కాన్సెప్ట్ మేజర్ సింప్లిఫికేషన్స్ కానీ పెద్ద ఏమి ఉండవు, మనకి వెరీ సింపుల్గా ఉంటాయి. చూడండి, ఇక్కడ దీన్ని మనం ఎఫ్ డాష్ టీని డి ఆఫ్ ఎఫ్ ఆఫ్ టీ కింద రాసాం. సో బై యూజింగ్ ఇంటిగ్రేషన్ బై పార్ట్స్, అదే డైరెక్ట్గా ఇంటిగ్రేషన్ బై పార్ట్స్ యూజ్ చేసేకుంటే ముందు దీన్ని లిమిట్ సమ్మేషన్లో రాసుకుంటాం అన్నమాట. అంటే ఇంటిగ్రల్ జీరో టు ఇన్ఫినిటీ దిస్ కెన్ బి రిప్రజెంట్స్ ఇన్ లిమిట్ పీ టెన్స్ టు ఇన్ఫినిటీ ఇంటిగ్రల్ జీరో టు పీ ఆ విధంగా మెన్షన్ చేసుకుంటాం అన్నమాట. ఎందుకంటే దీన్ని ఎక్స్పోనెన్షియల్ ఆర్డర్ డెఫినేషన్ వచ్చే విధంగా మనం చేయటం కోసం ఇలా రాసుకున్నాం అన్నమాట. ఓకే, లిమిట్ పీ టెన్స్ టు ఇన్ఫినిటీ ఇంటిగ్రల్ జీరో టు పీ ఈ పవర్ మైనస్ ఎస్ టీ డెరివేటివ్ ఆఫ్ ఎఫ్ ఆఫ్ టీ డిటీ బై యూజింగ్ ఇంటిగ్రేషన్ బై పార్ట్స్. దిస్ ఈజ్ వి, దిస్ ది ఎంటైర్ దిస్ ట్రీట్ యాజ్ డివి, దిస్ ఈజ్ యు. బై యూజింగ్ ఇంటిగ్రేషన్ బై పార్ట్స్ ఇంటిగ్రల్ యూ డివి ఈజ్ ఈక్వల్ టు యువి మైనస్ ఇంటిగ్రల్ వి ఇంటూ డియు. ఓకే, ఇదంతా కూడా కన్ఫ్యూజ్ అవ్వకుండా ఉండాలి కాబట్టి ఇదంతా మనం రాసుకోవద్దు ఇలాగా. ఓకే, దిస్ ఈజ్ డివి, దిస్ ఈజ్ u. బై యూజింగ్ ఇంటిగ్రేషన్ బై పార్ట్స్ ఇంటిగ్రల్ యూ డివి ఈజ్ ఈక్వల్ టు యువి మైనస్ ఇంటిగ్రల్ వి ఇంటూ డియు యు ఈ పవర్ మైనస్ ఎస్ టీ. వాట్ ఈస్ ది ఇంటిగ్రేషన్ ఆఫ్ దిస్ వన్? సో ఇంటిగ్రల్ డెరివేటివ్ ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్, ఇంటిగ్రేషన్ డిఫరెన్షియేషన్ ఎట్ ఏ టైమ్ ఎగ్జిస్ట్ అయితే కనుక న్యూట్రల్ అయిపోతుంది, దట్ ఈక్వల్ టు ఎఫ్ ఆఫ్ ఎక్స్. సో దీని ఇంటిగ్రేషన్ ఎంత అంటే కనుక ఎఫ్ ఆఫ్ టీ, లిమిట్స్ ఏంటి జీరో టు పి మైనస్ ఇంటిగ్రల్ ఫార్ములా ఏంటి ఇంటిగ్రల్ యూడివి ఈజ్ ఈక్వల్ టు యువి మైనస్ ఇంటిగ్రల్ వి ఇంటూ డియు దట్ ఈక్వల్ ఇంటిగ్రల్ జీరో టు పి వాట్ ఈస్ వి ఎఫ్ ఆఫ్ టీ అంటే దీనికి ఇంటిగ్రేషన్ అనమాట ఎఫ్ ఆఫ్ టీ ఇంటూ ద డెరివేటివ్ ఆఫ్ ఈ పవర్ మైనస్ ఎస్ టీ డియు ఇది యూ కదా డియు మైనస్ ఎస్ ఇంటూ అంటే ఈ పవర్ మైనస్ ఎస్ టీ డెరివేటివ్ ఈ పవర్ మైనస్ ఎస్ టీ డెరివేటివ్ ఆఫ్ మైనస్ ఎస్ టీ మైనస్ ఎస్ మైనస్ ఎస్ ఇంటూ ఈ పవర్ మైనస్ ఎస్ టీ డిటీ. సో ఇంటిగ్రేషన్ బై పార్ట్స్ అప్లై చేసాం కంప్లీట్ చేసాం. ఓకే, లిమిట్ పీ టెన్స్ టు ఇన్ఫినిటీ ఈ పవర్ మైనస్ ఎస్పి ఫస్ట్ అప్పర్ లిమిట్ అప్లై చేస్తున్నాను అంటే టీ ఉన్న చోట పీ రాయాలన్నమాట. లిమిట్ పీ టెన్స్ టు ఇన్ఫినిటీ ఈ పవర్ మైనస్ ఎస్పి ఎఫ్ ఆఫ్ పీ మైనస్ లోయర్ లిమిట్, లోయర్ లిమిట్ సబ్స్టిట్యూషన్ ఈ పవర్ జీరో ఎఫ్ ఆఫ్ జీరో. ఓకే, ఇక్కడ ఇంటిగ్రేషన్ కంప్లీట్ అయిపోయింది కాబట్టి దీనికి అప్పర్ లిమిట్ లోయర్ లిమిట్ ఇక్కడ సబ్స్టిట్యూట్ చేసాను. సో మైనస్ ఇంటూ మైనస్ ప్లస్ ఎస్ ఈజ్ ఎ కాన్స్టెంట్ రైట్ ఇన్ ఫ్రంట్ ఆఫ్ ఇంటిగ్రేషన్ ఎస్ ఇంటి ఇంటిగ్రల్ జీరో టు పీ ఈ పవర్ మైనస్ ఎస్ టీ ఎఫ్ ఆఫ్ టీ డిటీ. ఓకే, టోటల్గా దీని వాల్యూ అంతా కూడా జీరో అయిపోతుంది. వై? బై ది డెఫినేషన్ ఆఫ్ ఎక్స్పోనెన్షియల్ ఆర్డర్ దిస్ వాల్యూ ఈజ్ ఈక్వల్ టు జీరో. మీకు డెఫినేషన్లో చెప్పాను లిమిట్ పీ టెన్స్ టు ఇన్ఫినిటీ బై ది డెఫినేషన్ ఆఫ్ ఎక్స్పోనెన్షియల్ ఆర్డర్ లిమిట్ పీ టెన్స్ టు ఇన్ఫినిటీ ఈ పవర్ మైనస్ ఎస్పి ఎఫ్ ఆఫ్ పీ వాట్ ఈస్ ది వాల్యూ? జీరో, బికాస్ ద ఎక్స్పోనెన్షియల్ వాల్యూ ఈజ్ ఆల్వేస్ జీరో. ఎందుకంటే పీ టెన్స్ టు ఇన్ఫినిటీ ఈ పవర్ మైనస్ ఎస్పి టెన్స్ టు జీరో, టోటల్లీ దిస్ వాల్యూ ఈజ్ ఈక్వల్ టు జీరో. జీరో మైనస్ ఎనీ పవర్ జీరో ఈజ్ ఈక్వల్ టు వన్, వన్ ఇంటూ ఎఫ్ ఆఫ్ జీరో ఎఫ్ ఆఫ్ జీరో, మైనస్ ఇంటూ మైనస్ ప్లస్ ఎస్ ఇంటిగ్రల్ జీరో టు ఇన్ఫినిటీ ఈ పవర్ మైనస్ ఎస్ టీ ఎఫ్ ఆఫ్ టీ డిటీ. దిస్ ఈస్ ది డెఫినేషన్ ఆఫ్ లాప్లాస్ ట్రాన్స్ఫార్మ్ బై రైట్ హియర్ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ. సో ఎస్ ఇంటూ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ దిస్ ఈస్ డినోటెడ్ బై ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ. దట్ మీన్స్ హియర్ ఇంటిగ్రల్ జీరో టు ఇన్ఫినిటీ ఈ పవర్ మైనస్ ఎస్ టీ ఎఫ్ ఆఫ్ టీ డిటీ ఈజ్ ఈక్వల్ టు ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ. రైట్ హియర్ ఎస్ ఇంటూ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ మైనస్ దిస్ నెగిటివ్ క్వాంటిటీ లాస్ట్లో రాద్దామట మైనస్ ఎఫ్ ఆఫ్ జీరో. ఎస్, వాట్ ఈస్ ది నొటేషన్ ఆఫ్ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ? బై ది హైపోసిస్ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ ఎఫ్ బార్ డెస్, దట్ ఈక్వల్ ఎస్ ఇంటూ ఎఫ్ బార్ డెస్ మైనస్ ఎఫ్ ఆఫ్ జీరో. దిస్ ఈస్ ది ప్రూఫ్ ఆఫ్ లాప్లేస్ ట్రాన్స్ఫార్మ్ ఆఫ్ డెరివేటివ్స్ ఆఫ్ ఫస్ట్ ఆర్డర్. అంటే ఫస్ట్ ఆర్డర్ డెరివేబుల్ ఫంక్షన్ ఉంటే కనుక దానికి లాప్లేస్ ట్రాన్స్ఫార్మ్ ఎంత అవుతుంది? ఎస్ ఇంటూ ఎఫ్ బార్ డెస్ మైనస్ ఎఫ్ ఆఫ్ జీరో. ఈ విధంగా మనం ప్రూఫ్ని డెరైవ్ చేసామట. ప్రూఫ్లు చేయటం కూడా ఏం లేదు, హైపోసిస్ అంతా రాసుకున్నాం. ఇక్కడ ఉన్నటువంటి ఎఫ్ డాష్ టీని డి ఆఫ్ ఎఫ్ ఆఫ్ టీ కింద రాసుకున్నాం. అయితే బై కన్వీనియంట్ వరకు ఇంటిగ్రేషన్ అంటే సమ్మేషన్ ఆఫ్ ది లిమిట్స్. ఓకే, లిమిట్ పీ టెన్స్ టు ఇన్ఫినిటీ ఇంటిగ్రల్ జీరో టు పీ ఇంటిగ్రేషన్ బై పార్ట్స్ అప్లై చేసాం. ఇంటిగ్రేషన్ బై పార్ట్స్ అప్లై చేసేటప్పుడు ఏది యూ? దిస్ ఈజ్ యూ.
దిస్ ఈజ్ డివి. అవి యువి లిమిట్స్ తగిలించాలి, మైనస్ ఇంటిగ్రల్ వి ఇంటూ డియు. సింప్లిఫై చేసి అక్కడ నోటేషన్ ఒకటి యూజ్ చేస్తే కనుక హెన్స్ ఇట్ ఈస్ ప్రూవ్డ్. సో ఎల్ ఆఫ్ ఎఫ్ డాష్ ఎట్ టీ ఈజ్ ఈక్వల్ ఎస్ ఇంటూ ఎఫ్ బార్ డెస్ మైనస్ ఎఫ్ ఆఫ్ జీరో. దిస్ ఈజ్ ది ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఫస్ట్ డెరివేబుల్ ఫంక్షన్. అంటే మనకి ల్యాప్లెస్ ట్రాన్స్ఫార్మ్లో ఫస్ట్ డెరివేటివ్ ఫంక్షన్ ఉంటే కనుక అప్పుడు దాని వాల్యూ ఎంత అవుతుందంటే కనుక ఇది అవుతుంది. ఈ రిజల్ట్ను ఉపయోగించుకుని మనం ప్రీవియస్ 10 ఎలిమెంటరీ ఫంక్షన్స్లో కొన్ని ఉంటే వాటి యొక్క రిజల్ట్స్ కూడా దీని ద్వారా ప్రూవ్ చేయొచ్చు. ఓకే, కొన్ని కొన్ని సందర్భాల్లో ఈ వాల్యూస్ బాగా ఉపయోగపడతాయి మనకి. ఇవి అప్లై చేస్తేనే ఆ వాల్యూస్ని మనం డిరైవ్ చేయగలం, లేకపోతే డిరైవ్ చేయలేం. చాలా కాంప్లికేటెడ్గా ఉంటుంది, కష్టంగా ఉంటుంది అన్నమాట. మన దగ్గర ఉన్నటువంటి 10 ఎలిమెంటరీ ఫంక్షన్స్ యూజ్ చేసి ఇప్పటి వరకు చాలా మటుకు చేసుకొచ్చాం. ఫస్ట్ షిఫ్టింగ్ థియరం, సెకండ్ షిఫ్టింగ్ థియరం వరకు వచ్చాం, చేంజ్ ఆఫ్ స్కేల్ ప్రాపర్టీ ఇక్కడ వరకు వచ్చాం, యూనిట్ స్టెప్ ఫంక్షన్. కానీ ఇక్కడ నుంచి వచ్చేది ఇది డెరివబుల్ ఫంక్షన్స్ అన్నమాట. ఇవి కూడా ఫార్ములాస్ లిస్ట్లో యాడ్ చేయాలి. మనకి 10 ఎలిమెంటరీ ఫంక్షన్ వచ్చింది, 11th వన్ ఏంటి ఫస్ట్ షిఫ్టింగ్ థియరం, 12th వన్ సెకండ్ షిఫ్టింగ్ థియరం. రెండు ఫార్మ్స్ ఉంటాయి మళ్ళీ అందులోని, అక్కడికి 11, 12, 13 చేంజ్ ఆఫ్ స్కేల్ ప్రాపర్టీ, 14 ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఆఫ్ డెరివేటివ్స్, ఇలా మనకి మీకు చెప్పాను 15 to 16 ఒక 18 ఫార్ములాస్ వరకు వస్తాయి. మొత్తం ఎంటైర్ ల్యాప్లెస్ ట్రాన్స్ఫార్మ్స్లో మ్యాక్సిమం 18 ఫార్ములాస్ వరకు వస్తాయన్నమాట. అంటే 18 థీరమ్స్ అన్నమాట ఒక రకంగా చెప్పాలంటే. ఆ 18 థీరమ్సే మొత్తం ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ అంతా ఆర్గనైజ్ చేస్తాయి. ఇవన్నీ కూడా బాగా ప్రాక్టీస్ చేస్తే నెక్స్ట్ చాప్టర్ దీని ఇందులోనే ఇన్వర్స్ ల్యాప్లెస్ ట్రాన్స్ఫార్మ్స్ అని వస్తాయన్నమాట. ఈ ల్యాప్లెస్ ట్రాన్స్ఫార్మ్స్ అంతా ఫుల్గా మీరు చేయగలిగితే కనుక ఇన్వర్స్ ల్యాప్లెస్ ట్రాన్స్ఫార్మ్స్ ఆటోమేటిక్గా చేయగలుగుతారు అన్నమాట. అందుకని ప్రతి పాయింట్ కూడా చాలా క్లియర్గా వినాలి, ప్రాబ్లమ్స్ అయ్యి బాగా ప్రాక్టీస్ చేయాలి. ఇక్కడ ప్రాక్టీస్ చేస్తే ఇన్వర్స్ ల్యాప్లెస్ ట్రాన్స్ఫార్మ్స్లో ప్రాక్టీస్ చేయవలసిన అవసరం లేదు. ఓకే, థీరం స్టేట్మెంట్ చెప్పాను, ఇఫ్ ఎఫ్ ఆఫ్ టీ ఈజ్ ఏ కంటిన్యూస్ అండ్ ఎక్స్పోనెన్షియల్ ఆర్డర్, ఎఫ్ డాష్ టీ ఈజ్ ఏ సెక్షనల్లీ కంటిన్యూస్, దెన్ ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఎఫ్ డాష్ టీ ఈజ్ గివెన్ బై ఎల్ ఆఫ్ ఎఫ్ డాష్ టీ ఈజ్ ఈక్వల్ ఎస్ ఇంటూ ఎఫ్ బార్ డెస్ మైనస్ ఎఫ్ ఆఫ్ జీరో, హెన్స్ ఇట్ ఈస్ ప్రూవ్డ్. ప్రూవ్ చేసే మనం, ప్రూఫ్ ఈజ్ చాలా వెరీ మోస్ట్ ఇంపార్టెంట్. ప్రూఫ్ ఏమని అడుగుతాడంటే, డెరైవ్ ది ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఫస్ట్ డెరైవబుల్ ఫంక్షన్ అంటాడు. అప్పుడు వెంటనే మీరు చక్కగా స్టేట్మెంట్ రాసి ప్రూఫ్ అంతా కూడా ఈ విధంగా రాయాలి. ఓకే, ఇది ఇప్పుడు ఫస్ట్ ఆర్డర్ డెరివబుల్ ఫంక్షన్ ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఫైండ్అవుట్ చేసాం. మరి వాట్ అబౌట్ సెకండ్ ఆర్డర్ డిఫరెన్షియబుల్ ఫంక్షన్? అంటే ఎల్ ఆఫ్ ఎఫ్ డబల్ డాష్ టీ ఏమవుతుంది? అంటే సెకండ్ ఆర్డర్ డిఫరెన్షియేషన్ అనమాట. అలాగే థర్డ్ ఆర్డర్ డిఫరెన్షియేషన్, అలాగే ఎంత్ ఆర్డర్ డిఫరెన్షియేషన్. అలా మన ఎంత్ ఆర్డర్ డిఫరెన్షియేషన్ వరకు ఫంక్షన్స్కి మన ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఫైండ్అవుట్ చేస్తే ఇక్కడికి దీనికి సంబంధించిన ల్యాప్లెస్ ట్రాన్స్ఫార్మ్స్ కంప్లీట్ అయిపోతుంది, ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఆఫ్ డెరివేటివ్స్ కంప్లీట్ అయిపోతుంది. దాని మీద ఒక 3-4 ప్రాబ్లమ్స్ కంప్లీట్ చేస్తే దిస్ సెక్షన్ ఈజ్ ఓవర్. ఓకే, నెక్స్ట్ ఐఎమ్ గోయింగ్ టు ఎక్స్ప్లెయినింగ్ వాట్ ఈస్ ది ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఆఫ్ సెకండ్ ఆర్డర్ డెరివేటివ్స్. ఓకే, నెక్స్ట్ ఐఎమ్ గోయింగ్ టు ఎక్స్ప్లెయినింగ్ ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఆఫ్ సెకండ్ ఆర్డర్ డిఫరెన్షియేషన్. అంటే సెకండ్ ఆర్డర్ డెరివేటివ్స్కి ల్యాప్లెస్ ట్రాన్స్ఫార్మ్స్ ఎలాగ ఉంటాయి. ఆల్రెడీ నేను ప్రూఫ్ ఇచ్చాను ఫస్ట్ ఆర్డర్ డెరివేటివ్కి ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఏ విధంగా ఉంటుంది. ఎల్ ఆఫ్ ఎఫ్ డాష్ టీ ఈజ్ ఈక్వల్ టు ఎస్ ఇంటూ ఎఫ్ బార్ ఎట్ ఎస్ మైనస్ ఎఫ్ ఆఫ్ జీరో. దిస్ ఈజ్ ది ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఫస్ట్ ఆర్డర్ డెరివేటివ్. మరి ఐ వాంట్ ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఆఫ్ సెకండ్ ఆర్డర్ డెరివేటివ్, దట్ మీన్స్ ఎఫ్ డాష్ ఎట్ టీ ఈజ్ ఈక్వల్ టు, ద రిజల్ట్ ఈజ్ ఎస్ స్క్వేర్ ఇంటూ ఎఫ్ బార్ ఎస్ మైనస్ ఎస్ ఇంటూ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎఫ్ డాష్ జీరో. దిస్ ఈజ్ ది రిజల్ట్ ఆఫ్ సెకండ్ ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఆఫ్ సెకండ్ ఆర్డర్ డెరివేటివ్స్. ఓకే, ఫస్ట్ ఆర్డర్ డెరివేటివ్ ప్రూఫ్ నేను ఎక్స్ప్లెయిన్ చేశాను, అదొకటి శ్రద్ధగా వింటే చాలు. దాని నుంచి మనం సెకండ్ ఆర్డర్, థర్డ్ ఆర్డర్, ఎంత్ ఆర్డర్ వరకు కూడా డెరివ్ చేసేయచ్చు. సో ఫస్ట్ ఆర్డర్ యొక్క ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఫస్ట్ ఆర్డర్ డెరివేటివ్స్ ఈక్వల్ ఎస్ ఇంటూ ఎఫ్ బార్ ఎస్ మైనస్ ఎఫ్ ఆఫ్ జీరో. నెక్స్ట్ నౌ హ్యావ్ టు క్యాల్కులేట్ సెకండ్ ఆర్డర్, దట్ మీన్స్ ల్యాప్లెస్ ట్రాన్స్ఫార్మ్ ఆఫ్ సెకండ్ ఆర్డర్ డెరివేటివ్, దట్ మీన్స్ ఎల్ ఆఫ్ ఎఫ్ డబుల్ డాష్ టీ ఈజ్ ఈక్వల్ టు, ఇది ఇంతని ప్రూవ్ చేయాలి. ఓకే, ఓకే, మనం దీన్ని ఎల్ ఆఫ్ ఎఫ్ డాష్ ఎట్ టీ ఈజ్ ఈక్వల్ ఈ విధంగానే రాసుకోవచ్చు, దీనికి ఇంకొకటి కూడా రాసుకోవచ్చు, ఎస్ ఇంటూ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ మైనస్ ఎఫ్ డాష్ జీరో, ఈ విధంగా కూడా రాసుకోవచ్చు. అంటే బై కన్వీనియన్ మనకు సూటబుల్గా ఏది సూటబుల్గా ఉంటుందో అది మనం రాసుకుని దాని ప్రూఫ్ మనం డెరైవ్ చేయొచ్చు అన్నమాట. ఎస్ ఇంటూ ఎఫ్ బార్ డెస్ మైనస్ ఎఫ్ ఆఫ్ జీరో, ఎస్ ఇంటూ ఎఫ్ బార్ డెస్ అన్న ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ అన్న ఒకటే, బోత్ ఆర్ సేమ్. సో ఇప్పుడు నౌ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ డి దీనికి ప్రూఫ్ ఎలా ఇద్దాం చూడండి. వాట్ ఈస్ ది ప్రూఫ్? దట్ ఈక్వల్ టు ఎల్ ఆఫ్ ఎఫ్ డాష్ టీ ఈజ్ ఈక్వల్ టు ఎస్ ఇంటూ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ మైనస్ ఎఫ్ ఆఫ్ జీరో. నౌ రైట్ ఎల్ ఆఫ్ ఎఫ్ డబుల్ డాష్ టీ
That means S. Okay, now I have to calculate L of F double dash T is equal to S into L of, ఇది రీప్లేస్ చేసి ఇది రాసుకున్నాం, మైనస్. మరి ఇక్కడ మనం ఏం చేయాలి, ఇక్కడ ఎఫ్ ప్లేస్లో ఎఫ్ డాష్ టీ రాసాం, మైనస్ ఎఫ్ డాష్ జీరో రాయాలి. ఓకే, ఎఫ్ ఉన్న చోట ఏం రాయాలి, ఎఫ్ డాష్ అని రాయాలి. దట్ ఈక్వల్ టు ఎస్ ఇంటూ, వాట్ ఈస్ ది వాల్యూ ఆఫ్ ఎల్ ఆఫ్ ఎఫ్ డాష్ ఎట్ టీ, ఎస్ ఇంటూ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ మైనస్ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎఫ్ డాష్ జీరో, మల్టిప్లైయింగ్ విత్ ఎస్ స్క్వేర్ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ మైనస్ ఎస్ ఇంటూ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎఫ్ డాష్ జీరో. సో వాట్ ఈస్ ది వాల్యూ ఆఫ్ ఎల్ ఆఫ్ ఎఫ్ డబుల్ డాష్ ఎట్ టీ ఈజ్ ఈక్వల్ టు ఎస్ స్క్వేర్ ఇంటూ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ మైనస్ ఎస్ ఇంటూ ఎఫ్ బార్ ఎఫ్ ఆఫ్ ఎట్ జీరో మైనస్ ఎఫ్ డాష్ జీరో. దిస్ కెన్ బి రిటన్ యాజ్ ఎస్ స్క్వేర్ ఎఫ్ బార్ ఎట్ ఎస్ మైనస్ ఎస్ ఇంటూ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎఫ్ డాష్ జీరో. ఓకే, దిస్ ఈస్ ది లాప్లేస్ ట్రాన్స్ఫార్మ్ ఆఫ్ సెకండ్ ఆర్డర్ డెరివేటివ్. ఫస్ట్ ఆర్డర్ డెరివేటివ్ నుంచి డెరివ్ చేసుకొస్తాం. సెకండ్ ఆర్డర్ డెరివేటివ్ అంటే ఎల్ ఆఫ్ ఎఫ్ డబుల్ డాష్ టీ. మీరు ఇక్కడ డాష్ ఉంటే ఏమి రాయలేదు, ఇక్కడ డబుల్ డాష్ ఉంటే సింగిల్ డాష్ రాయాలన్నమాట. అంటే ఎస్ ఇంటూ ఎల్ ఆఫ్ ఎఫ్ డాష్ ఎట్ టీ మైనస్ ఎఫ్ డాష్ జీరో. మళ్ళీ వాట్ ఈస్ ది వాల్యూ ఆఫ్ ఎల్ ఆఫ్ ఎఫ్ డాష్ ఎట్ టీ, రైట్ దిస్ వాల్యూ. ఈ వాల్యూ అంతా ఇక్కడ రాసి ఎస్ పెట్టి మల్టిప్లై చేస్తే ఎస్ స్క్వేర్ ఇంటూ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ మైనస్ ఎస్ ఇంటూ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎఫ్ డాష్ జీరో. సో బై యూజింగ్ అనదర్ నోటేషన్ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ మైనస్ ఎఫ్ బార్ డెస్. సో ద లాప్లేస్ ట్రాన్స్ఫార్మ్ ఆఫ్ సెకండ్ ఆర్డర్ డెరివేటివ్ ఈజ్ గివెన్ బై ఎల్ ఆఫ్ ఎఫ్ డబుల్ డాష్ ఎట్ టీ ఈజ్ ఈక్వల్ టు ఎస్ స్క్వేర్ ఇంటూ ఎఫ్ బార్ డెస్ మైనస్ ఎస్ ఇంటూ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎఫ్ డాష్ జీరో. సో లాప్లేస్ ట్రాన్స్ఫార్మ్ ఆఫ్ సెకండ్ ఆర్డర్ డెరివేటివ్ కూడా మనం ఫైండ్ అవుట్ చేసాం. వాట్ అబౌట్ థర్డ్ ఆర్డర్? అంటే లాప్లేస్ ట్రాన్స్ఫార్మ్ ఆఫ్ థర్డ్ ఆర్డర్ డెరివేటివ్స్, దట్ మీన్స్ త్రిబుల్ డాష్, ఈ విధంగానే చేసుకొస్తాం. చేసుకొస్తే ఎల్ ఆఫ్ ఎఫ్ త్రిబుల్ డాష్ ఎట్ టీ ఈజ్ ఈక్వల్ టు ఎస్ క్యూబ్ ఇంటూ ఎఫ్ బార్ ఎట్ ఎస్ మైనస్ ఎస్ స్క్వేర్ ఇంటూ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎస్ ఇంటూ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎఫ్ డాష్ జీరో, ఎఫ్ డబుల్ డాష్ జీరో. దట్ ఈస్ క్లోజ్. అలాగే ఎంత ఆర్డర్ వరకు కూడా మనం దీన్ని బట్టి రాసుకుని వెళ్ళిపోవచ్చు అన్నమాట. దీని నుంచి నెక్స్ట్ థర్డ్ ఆర్డర్కి ఏమొస్తుంది, ఇక్కడ క్యూబ్ వస్తుంది, ఎస్ క్యూబ్ ఎఫ్ బార్ ఎట్ ఎస్ మైనస్ ఎస్ ఎఫ్ బార్ ఎట్ ఎస్ మైనస్ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎఫ్ డాష్ జీరో మైనస్ ఎఫ్ డబుల్ డాష్ జీరో. లాప్లేస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఫస్ట్ డెరివేటివ్ ఎస్ ఇంటూ ఎఫ్ బార్ డెస్ మైనస్ ఎఫ్ ఆఫ్ జీరో. లాప్లేస్ ట్రాన్స్ఫార్మ్ ఆఫ్ సెకండ్ డెరివేటివ్ ఎఫ్ డబుల్ డాష్ ఎట్ టీ ఎస్ స్క్వేర్ ఎఫ్ బార్ డెస్ మైనస్ ఎస్ ఇంటూ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎఫ్ డాష్ జీరో. మరి ఐ వాంట్ లాప్లేస్ ట్రాన్స్ఫార్మ్ ఆఫ్ థర్డ్ ఆర్డర్ డెరివేటివ్, దట్ ఈక్వల్ టు దీని నుంచి సిమిలర్గా రాసేయచ్చు ఎస్ క్యూబ్ ఎఫ్ బార్ డెస్ మైనస్ ఎస్ స్క్వేర్ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎస్ ఇంటూ ఎఫ్ డాష్ జీరో మైనస్ ఎఫ్ డబుల్ డాష్ జీరో. మనం సెకండ్ ఆర్డర్ డెరివేటివ్ ఎలాగైతే ప్రూవ్ చేసామో అదే విధంగా థర్డ్ ఆర్డర్ కూడా మనం ప్రూవ్ చేయొచ్చు అన్నమాట. దాని వాల్యూ ఎంత వస్తుందంటే ఎస్ క్యూబ్ ఇంటూ ఎఫ్ బార్ డెస్ మైనస్ ఎస్ స్క్వేర్ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎస్ ఇంటూ ఎఫ్ డాష్ జీరో మైనస్ ఎఫ్ డబుల్ డాష్ జీరో. అలాగే ఫోర్త్ ఆర్డర్కి ఎస్ పవర్ ఫోర్ ఎఫ్ బార్ డెస్ మైనస్ ఎస్ క్యూబ్ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎస్ స్క్వేర్ ఎఫ్ డాష్ జీరో మైనస్ ఎస్ ఎఫ్ డబుల్ డాష్ జీరో మైనస్ ఎఫ్ త్రిబుల్ డాష్ ఎట్ జీరో. అలాగే ఎంత ఆర్డర్ కూడా మనం మెన్షన్ చేయొచ్చు అన్నమాట. గోన్ లైక్ దిస్, ఎల్ ఆఫ్ టీ ఎల్ ఆఫ్ ఎఫ్ పవర్ ఎన్, మనం ఇలా బ్రాకెట్లో పెడితే కనుక ఎంత ఆర్డర్ అని, ఎఫ్ పవర్ ఎన్ ఎట్ డి ఈజ్ ఈక్వల్ టు, అంటే ఎల్ ఆఫ్ ఎంత డెరివేటివ్ ఆఫ్ ఎఫ్ ఆఫ్ టీ, ఎఫ్ ఆఫ్ టీ యొక్క ఎంత డెరివేటివ్ మనం ఎలా ఇండికేట్ చేస్తామంటే కనుక టీ అంటే ఎఫ్ పవర్ ఎన్ పెట్టి బ్రాకెట్లో ఎన్ పెడితే కనుక ఎంత్ ఆర్డర్ డెరివేటివ్, లేదా దీన్ని ఈ విధంగా అయినా సరే డిఫైన్ చేయొచ్చు డీ బై డిఎక్స్ పవర్ ఎన్ ఎఫ్ ఆఫ్ టీ, ఈ విధంగా కూడా మెన్షన్ చేయొచ్చు మరి. బోత్ ఆర్ సేమ్. ఓకే, సో దీని యొక్క డెరివేటివ్ ఏమవుతుంది, ఓకే, లాప్లేస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఎంత్ ఆర్డర్ డెరివేటివ్, దట్ మీన్స్ ఎల్ ఆఫ్ ఎఫ్ పవర్ ఎన్ ఎట్ టీ ఈజ్ ఈక్వల్ టు దీని నుంచి సిమిలర్గా రాస్తామట ఎస్ పవర్ ఎన్ ఎఫ్ బార్ ఎస్ మైనస్ ఎస్ పవర్ ఎన్ మైనస్ వన్ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎస్ పవర్ ఎన్ మైనస్ టూ ఎఫ్ డాష్ జీరో ఎఫ్ డబుల్ డాష్ జీరో. గోన్ లైక్ దిస్, ఎస్ పవర్ ఎన్ మైనస్ వన్ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎస్ పవర్ ఎన్ మైనస్ టూ ఎఫ్ డబుల్ డాష్ జీరో. లాస్ట్కి వచ్చేటికి ఎఫ్ పవర్ ఎన్ మైనస్ వన్ ఎట్ జీరో. ఇదే విధంగా వన్ బై వన్ రీప్లేస్ చేసుకుంటే వెళ్తే కనుక మనకి ఫైనల్గా ఇది ఇంత వస్తుందన్నమాట రిజల్ట్. ఇది మీరు ఎగ్జామినేషన్లో ప్రూవ్ చేయమన్నాడు అనుకోండి, మీరు ఏం చేయాలంటే ఫస్ట్ ఇది ప్రూవ్ చేయాలి. ప్రూవ్ చేసిన తర్వాత దీని నుంచి ఇది ప్రూవ్ చేయాలి.
దీని నుంచి ఇది ప్రూవ్ చేసిన తర్వాత సిమిలర్లీ అని చెప్పి ద లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ nth ఆర్డర్ డెరివేటివ్ l ఆఫ్ t పవర్ n ఇస్ ఈక్వల్ అని చెప్పి స్టేట్మెంట్ రాసేస్తే సరిపోతుంది. ఓకే, దిస్ ఈస్ ది కాన్సెప్ట్ ఆఫ్ ట్రాన్స్ఫార్మ్స్ ఆఫ్ లాప్లాస్ ట్రాన్స్ఫార్మ్స్ ఆఫ్ డెరివేటివ్స్ ఫస్ట్ ఆర్డర్, సెకండ్ ఆర్డర్, థర్డ్ ఆర్డర్, గో ఆన్ లైక్ దిస్ nth ఆర్డర్. ఓకే, నెక్స్ట్ వాట్ ఆర్ ది ప్రాబ్లమ్స్ ఆన్ లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ డెరివేటివ్స్, దీని మీద ప్రాబ్లమ్స్ ఏ విధంగా ఉంటుందని చూద్దాం. కానీ ఇవి ఎక్కువగా ఎక్కడ ఉపయోగిస్తాయంటే కనుక సాల్వ్ ది డిఫరెన్షియల్ ఈక్వేషన్స్ బై యూజింగ్ లాప్లాస్ ట్రాన్స్ఫార్మ్స్. ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్స్, పార్షియల్ డిఫరెన్షియల్ ఈక్వేషన్ సాల్వ్ చేసేటప్పుడు ఈ కాన్సెప్ట్ని ఎక్కువగా యూజ్ చేస్తామన్నమాట. అయితే ఇప్పుడు దీని మీద కొద్దిగా మీకు ప్రాబ్లమ్స్ ఎలా ఉంటాయనేది ఒకసారి చూద్దాం. ఓకే, ప్రాబ్లమ్స్ ఆన్ లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ డెరివేటివ్స్. సో ఫస్ట్ ప్రాబ్లమ్, యూజింగ్ లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ డెరివేటివ్స్, ఫైండ్ ది లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఈ పవర్ ఏటీ. వీ నో దట్, మనకు తెలుసు లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఈ పవర్ ఏటీ ఈజ్ ఈక్వల్ టు 1/s - a. ఇది మనం ప్రూవ్ చేసాం. కానీ ఇక్కడ ఏమంటాడంటే కనుక యూజింగ్ లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ డెరివేటివ్స్, లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ డెరివేటివ్స్ మీద ఒక థీరం ఉంటుంది కదా మనకి, ఎల్ ఆఫ్ ఎఫ్ పవర్ ఎంత డెరివేటివ్ ఆఫ్ ఎట్ టీ ఈజ్ ఈక్వల్ అని, ఆ థీరం ఉపయోగించి, ఆ లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ డెరివేటివ్స్ ఉపయోగించి దీని యొక్క లాప్లాస్ ట్రాన్స్ఫార్మ్ ఫైండ్అవుట్ చేయాలి. అంటే ఏ కాన్సెప్ట్ యూజ్ చేసినా సరే ఎల్ ఆఫ్ ఈ పవర్ ఏటీ 1/s - a వస్తుంది. అంటే మీరు ట్రిగనామీటర్లో ఏరియా కట్టినా, ఆల్జీబ్రలో ఏరియా కట్టినా, వెక్టర్ ఆల్జీబ్రలో ఏరియా ఫైండ్అవుట్ చేసినా, ఎక్కడ ఏరియా ఫైండ్అవుట్ చేసినా ఏరియా ఈజ్ ఈక్వల్ టు హాఫ్ ఇంటూ బేస్ ఇంటూ ఆల్టిట్యూడ్. అదే యాంగిల్స్లో చేస్తే కనుక యాంగిల్స్లో మెన్షన్ చేస్తాం. అలాగే డిఫరెంట్ డిఫరెంట్ కాన్సెప్ట్ యూజ్ చేసినప్పుడు డిఫరెంట్ డిఫరెంట్ వాల్యూస్ రాదు, ఒకే వాల్యూ వస్తుంది అనమాట. సో లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఈ పవర్ ఏటీ ఈజ్ ఈక్వల్ టు 1/s - a. మన స్టార్టింగ్లో ఇంట్రడక్షన్లో లాప్లాస్ ట్రాన్స్ఫార్మ్ 10 ఎలిమెంటరీ ఫంక్షన్స్ ప్రూఫ్స్ ఇచ్చాను, అక్కడ ఫైండ్అవుట్ చేసాం. కానీ అక్కడ ఫైండ్అవుట్ చేసినట్టు చేయకూడదు, అది నీకు బాగా తెలుసు అనుకోండి, ఇక్కడ అది చేయకూడదు. యూజింగ్ లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ డెరివేటివ్స్, ఓకే, వాట్ ఈస్ ది సొల్యూషన్? ఓకే, వాట్ ఈస్ గివెన్? ద ఫంక్షన్ ఎఫ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ టు ఈ పవర్ ఏటీ. ద గివెన్ ఫంక్షన్ ఈజ్ ఈ పవర్ ఏటీ. వాట్ ఈస్ ది డెరివేటివ్ ఆఫ్ ఈ పవర్ ఏటీ? దట్ మీన్స్ dy/dx ఆఫ్, దట్ మీన్స్, ఓకే, ద గివెన్ ఫంక్షన్ ఈజ్ ఎఫ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ ఈ పవర్ ఏటీ, డిఫరెన్షియేటింగ్ ఆన్ బోత్ విత్ రెస్పెక్ట్ టు ఎక్స్. దట్ మీన్స్ ఎఫ్ డాష్ ఎట్ టీ ఈజ్ ఈక్వల్ టు, వాట్ ఈస్ ది డెరివేటివ్ ఆఫ్ ఈ పవర్ ఏటీ? ఈ పవర్ ఏటీ ఇంటూ డెరివేటివ్ ఆఫ్ టీ ఏటీ ఏ. సో ద డెరివేటివ్ ఆఫ్ ఎఫ్ డాష్ ఎట్ టీ, ద డెరివేటివ్ ఆఫ్ ఎఫ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ టు ఈ పవర్ ఏటీ. ఈ పవర్ ఏటీకి డెరివేటివ్ ఏంటి? ఈ పవర్ ఏటీ. ఏటీకి డెరివేటివ్ మళ్ళీ ఏ. దట్ ఈక్వల్ టు ఏ ఇంటూ ఈ పవర్ ఏటీ. దిస్ ఈస్ ది డెరివబుల్ ఫంక్షన్ ఈజ్ వన్ టైం డిఫరెన్షియేషన్ చేసాం మనం. సో దాన్ని డాష్ కింద ఇండికేట్ చేస్తాం అన్నమాట, ఎఫ్ డాష్ బై టేకింగ్ ఆన్ బోత్ సైడ్స్ లాప్లాస్ ట్రాన్స్ఫార్మ్స్. దట్ ఈక్వల్ టు ఎల్ ఆఫ్ ఎఫ్ డాష్ ఎట్ టీ ఈజ్ ఈక్వల్ టు ఎల్ ఆఫ్ ఏ ఇంటూ ఈ పవర్ ఏటీ. ఓకే, దట్ మీన్స్ వాట్ ఈస్ ది డెఫినేషన్ ఆఫ్ ఎల్ ఆఫ్ ఎఫ్ డాష్ ఎట్ టీ? ఎస్ ఇంటూ ఎఫ్ బార్ ఎట్ ఎస్ మైనస్ ఎఫ్ ఆఫ్ 0 ఈజ్ ఈక్వల్ టు ఏ ఇంటూ ఎల్ ఆఫ్ ఈ పవర్ ఏటీ. ఓకే, ద లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఎల్ ఆఫ్ ఈ పవర్ ఏటీ ఈజ్ ఈక్వల్ టు ఎస్ ఇంటూ ఎఫ్ బార్ ఎట్ ఎస్ మైనస్ ఎఫ్ ఆఫ్ 0 రైట్? అనదర్ వే, దట్ ఈక్వల్ టు ఎస్ ఇంటూ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ మైనస్ ఎఫ్ ఆఫ్ 0 ఈజ్ ఈక్వల్ టు ఏ ఇంటూ ఎల్ ఆఫ్ ఈ పవర్ ఏటీ. ఐ వాంట్ ఎల్ ఆఫ్ ఈ పవర్ ఏటీ. ఓకే, సో ఎస్ ఇంటూ ఎఫ్ బార్ ఎట్ ఎస్ మీన్స్, ఎఫ్ బార్ ఎట్ ఎస్ మీన్స్ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ టు ఎఫ్ బార్ ఎట్ ఎస్. దిస్ ఈజ్ సేమ్, బోత్ ఆర్ సేమ్. ఓకే, సో ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ, ఎఫ్ బార్ ఎట్ ఎస్ కెన్ బి రిటన్ ఎస్ ఎస్ ఇంటూ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ. నౌ ఎస్ ఇంటూ ఎల్ ఆఫ్, వాట్ ఈజ్ ఎఫ్ ఆఫ్ టీ? ఎఫ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ టు ఈ పవర్ ఏటీ. ఈ పవర్ ఏటీ మైనస్ ఎఫ్ ఆఫ్ 0 ఈజ్ ఈక్వల్ టు ఏ ఇంటూ ఎల్ ఆఫ్ ఈ పవర్ ఏటీ. బట్ హియర్ ఐ వాంట్ ఎఫ్ ఆఫ్ 0. వాట్ ఈస్ ది వాల్యూ ఆఫ్ ఎఫ్ ఆఫ్ 0? హియర్ ఎఫ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ టు ఈ పవర్ ఏటీ. దిస్ ఇంప్లైస్ ఎఫ్ ఆఫ్ 0 ఈజ్ ఈక్వల్ టు ఈ పవర్ ఏ ఇంటూ 0 ఈజ్ ఈక్వల్ టు ఈ పవర్ 0 ఈజ్ ఈక్వల్ టు 1. వాట్ ఈస్ ది వాల్యూ ఆఫ్ ఎఫ్ ఆఫ్ 0 వాల్యూ? ఎఫ్ ఆఫ్ 0 వాల్యూ ఈజ్ 1 రైట్ హియర్. దట్ ఈక్వల్ టు ఎస్ ఇంటూ ఎల్ ఆఫ్ ఈ పవర్ ఏటీ మైనస్ 1 ఈజ్ ఈక్వల్ టు ఏ ఇంటూ ఎల్ ఆఫ్ ఈ పవర్ ఏటీ. బై సింప్లిఫికేషన్ దిస్ 1 వీ గెట్ ఎల్ ఆఫ్ ఈ పవర్ ఏటీ వాల్యూ. ఓకే, సో ఎల్ ఆఫ్ ఈ పవర్ ఏటీ, ఏ ఇంటూ ఎల్ ఆఫ్ ఈ పవర్ ఏటీ, ఇది సైడ్ తీసుకొచ్చాను. ఈ మైనస్ 1 ఈ పక్క వెళ్తే ప్లస్ 1. ఇక్కడ ఎల్ ఆఫ్ ఈ పవర్ ఏటీ, ఎల్ ఆఫ్ ఈ పవర్ ఏటీ కామన్ తీద్దాం. ఎల్ ఆఫ్ ఈ పవర్ ఏటీ ఎస్ మైనస్ ఏ. ఐ వాంట్ ఎల్ ఆఫ్ ఈ పవర్ ఏటీ. ఎల్ ఆఫ్ ఈ పవర్ ఏటీ ఈజ్ ఈక్వల్ టు 1/s - a. హెన్స్ ఇట్ ఈస్ ప్రూవ్డ్.
అంటే దట్ మీన్స్ ద లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఈ పవర్ ఏటీ ఏమని తెలిసింది మనకి 1/s-a. ఇంతకుముందు మన ఎలిమెంటరీ ఫంక్షన్స్లో కూడా సేమ్ అదే ప్రూవ్ చేసాం. అంటే అక్కడ మనం వేరే కాన్సెప్ట్ డెఫినేషన్ ప్రకారం ప్రూవ్ చేసాం, ఎల్ ఆఫ్ ఈ పవర్ ఏటీ బై ద డెఫినేషన్ ఆఫ్ లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఎల్ ఆఫ్ ఈ పవర్ ఏటీ ఈజ్ ఈక్వల్ ఇంటిగ్రల్ 0 to ∞ ఈ పవర్ మైనస్ ఎస్టీ ఈ పవర్ ఏటీ డిటీ. బై ఎవాల్యుయేట్ ది డిఫరెంట్ ఇంటిగ్రల్స్ వీ గెట్ ది 1/s-a. బట్ హియర్ బై యూజింగ్ లాప్లాస్ ట్రాన్స్ఫార్మ్ డెరివేటివ్స్, Laplace transform of derivatives, L of f dash t at is equal to s into f bar s minus f of 0. By using that definition, okay, we get the value L of e power a t is equal to 1/s-a. Very most important, repeat once again. But function using Laplace transform of derivatives. Okay, to calculate Laplace transform of e power a t, the given function f of t is equal to e power a t. By applying, the given function f of t is equal to e power a t. Okay, differentiating on both sides one time, that equal to f dash at t is equal to e power a t into a, e power x derivative e power ax derivative e power ax into a, that equal to e power a t into a. So f dash at t is equal to a into e power a t. By applying on both sides Laplace transforms, L of f dash at t is equal to L of a into e power a t. What is the definition of Laplace transform of derivatives? By the definition of L of f dash at t is equal to s into f bar s minus f of 0 is equal to a into a is constant in front of L, in front of L, a into L of e power at. But here f bar s is another notation is L of f of t. S into L of f of t minus f of 0 is equal to a into L of e power at. Okay, so here f of t, right here repeat, దీని వాల్యూ ఎఫ్ ఆఫ్ టీ వాల్యూ మన దగ్గర ఉంది కదా, ఈ పవర్ ఎయిటీ. రైట్ హియర్ ఎస్ ఇంటూ ఎల్ ఆఫ్ ఈ పవర్ ఎయిటీ మైనస్ ఎఫ్ ఆఫ్ జీరో ఈజ్ ఈక్వల్ ఏ ఇంటూ ఎల్ ఆఫ్ ఈ పవర్ ఎయిటీ. బట్ ఐ వాంట్ ఎఫ్ ఆఫ్ జీరో వాల్యూ. ఎఫ్ ఆఫ్ జీరో వాల్యూ అంటే నీకు ఎఫ్ ఆఫ్ టీ డిఫైన్ చేసాం, టీ ప్లేస్లో జీరో పెట్టు, ఎఫ్ ఆఫ్ జీరో ఈజ్ ఈక్వల్ ఈ పవర్ జీరో, ఎనీ పవర్ జీరో ఈజ్ ఈక్వల్ టు వన్, వీ గెట్ ఎఫ్ ఆఫ్ జీరో ఈజ్ ఈక్వల్ టు వన్. ఓకే, సో ఎస్ ఇంటూ ఎల్ ఆఫ్ ఈ పవర్ ఎయిటీ మైనస్ వన్ ఈజ్ ఈక్వల్ టు ఏ ఇంటూ. సో ఇక్కడ రెండు ఉన్నాయి కాబట్టి కామన్ ది సింప్లిఫై చేస్తే ఎల్ ఆఫ్ ఈ పవర్ ఎయిటీ ఈజ్ ఈక్వల్ 1/s-a. ఈ విధంగా ఫైండ్అవుట్ చేయాలి. అంతేకాని యూజింగ్ లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ డెరివేటివ్స్ ఉన్నప్పుడు దాని ప్రకారమే చేయాలి. ఓకే, యూజింగ్ సెకండ్ షిఫ్టింగ్ థియరమ్, యూజింగ్ చేంజ్ ఆఫ్ స్కేల్ ప్రాపర్టీ, అవి మెన్షన్ చేస్తే కనుక మెన్షన్ చేసిన విధంగా మనం కంప్లీట్ చేయాలి. అంతేగాని మనకు వచ్చి కదా అని మనం ప్రీవియస్ క్లాస్లో చెప్పినట్టుగా ఎల్ ఆఫ్ ఈ పవర్ ఎయిటీ డెఫినేషన్ ప్రకారం డెఫినెట్ ఇంటిగ్రల్స్ని ఎవాల్యుయేట్ చేసి ఆ విధంగా చేసుకుని వెళ్ళకూడదు. వాడు ఏం అడిగితే కనుక దాని ప్రకారమే చేసుకునేలా. సో ఇన్ దిస్ క్లాస్ first problem is over. Okay, next I am going to explaining second problem. Next, the second problem is using Laplace transform of derivatives to find the Laplace transform of cos at. అంటే కాస్ ఏటీకి లాప్లాస్ ట్రాన్స్ఫార్మ్ ఫైండ్ అవుట్ చేయాలి. మనం ఆల్రెడీ ఇంతకుముందు ప్రీవియస్ క్లాస్లో చేసాం. వాట్ ఈస్ ద రిజల్ట్? ఎల్ ఆఫ్ కాస్ ఏటీ ఈజ్ ఈక్వల్ టు ఎస్ బై ఎస్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్. బై యూజింగ్ లాప్లాస్ ట్రాన్స్ఫార్మ్ డెరివేటివ్ కాన్సెప్ట్ టు డెరైవ్ ది లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ కాస్ ఏటీ, ఇది కూడా ఇదే ప్రూవ్ చేయాలి మనం కూడా ఇప్పుడు. ఎందుకని మనకు తెలుసు కదా ఎల్ ఆఫ్ కాస్ ఏటీ ఈజ్ ఈక్వల్ ఎస్ బై ఎస్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్ అని. బై యూజింగ్ దిస్ కాన్సెప్ట్ టు ఫైండ్ ది లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ కాస్ ఏటీ, అంటే ఇదని ప్రూవ్ చేయాలన్నమాట. ఎల్ ఆఫ్ కాస్ ఏటీ ఈజ్ ఈక్వల్ ఎస్ బై ఎస్ స్క్వేర్ ప్లస్ ఇదని ప్రూవ్ చేయాలి. ఎందుకు తెలిసిందంటే మనకి ఆల్రెడీ ప్రీవియస్లీ ఇది ఒక ఫార్ములా, వన్ ఆఫ్ ది ఫార్ములా. అయితే ఈ లాప్లాస్ ట్రాన్స్ఫార్మ్స్ డెరివేటివ్స్ ఉపయోగించి మనం డెరైవ్ చేయగలుగుతామట. ఓకే, వాట్ ఈస్ ది ఫంక్షన్? ఎఫ్ ఆఫ్ టీ కాస్ ఏటీ. టు ఫైండ్ ది ఫస్ట్ డెరివేటివ్, వాట్ ఈస్ ది ఫస్ట్ డెరివేటివ్? ద కాస్ డెరివేటివ్ డిబిడిఎక్స్ ఆఫ్ కాస్ ఎక్స్ మైనస్ సైన్ ఎక్స్, దట్ ఈక్వల్ టు మైనస్ సైన్ ఏటీ ఇంటూ ఏ. ఓకే, నెక్స్ట్ సెకండ్ డెరివేటివ్. వై ఫైండ్ సెకండ్ డెరివేటివ్? వాట్ ఈస్ ది సెకండ్ డెరివేటివ్? మైనస్. వాట్ ఈస్ ది డెరివేటివ్ ఆఫ్ సైన్ ఎక్స్? కాస్ ఎక్స్. దట్ మీన్స్ కాస్ ఏటీ ఇంటూ ఏ ఇంటూ ఏ, దట్ ఈక్వల్ టు మైనస్ ఏ స్క్వేర్ కాస్ ఏటీ. ఎందుకు ప్రీవియస్ ప్రాబ్లంలో ఒకసారి డిఫరెన్షియేషన్ చేసాం, బట్ ఇన్ దిస్ ప్రాబ్లమ్ టూ టైమ్స్ డిఫరెన్షియేషన్ చేసాం. ఎన్ని టైమ్స్ డిఫరెన్షియేషన్ చేయాలనేది మనకు ఎలా తెలుస్తుంది అంటే కనుక డిపెండ్స్ ఆన్ యువర్ ఫంక్షన్. వాట్ ఈస్ ది గివెన్ ఫంక్షన్? ఎఫ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ టు కాస్ ఏటీ. నువ్వు ఎల్ ఆఫ్ కాస్ ఏటీ ఫైండ్ అవుట్ చేయాలి. అంటే కాస్ ఏటీకి రెండు సార్లు డిఫరెన్షియేషన్ చేస్తేనే కానీ మళ్ళీ అది రాదు. సో కాస్ డెరివేటివ్ సైన్, సైన్ డెరివేటివ్ మై కాస్, అప్పుడు రెండు సార్లు డిఫరెన్షియేషన్ చేస్తేనే కానీ రాదు. అందుకని ఎఫ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ టు కాస్ ఏటీ ఫస్ట్ డెరివేటివ్ మైనస్ సైన్ ఏటీ ఇంటూ ఏ. ఏటీ కోఎఫిషియంట్ టీ కోఎఫిషియంట్ ఈజ్ ఏ. సెకండ్ డెరివేటివ్ మైనస్ సైన్ డెరివేటివ్ కాస్ ఏటీ ఇంటూ ఏ ఇంటూ ఏ, దట్ ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్. ద సెకండ్ డెరివేటివ్ ఆఫ్ ది గివెన్ ఫంక్షన్ ఈజ్ మైనస్ ఏ స్క్వేర్ ఇంటూ కాస్ ఏటీ. దిస్ ఈజ్ ఎఫ్ డబల్ డాష్. బై అప్లయింగ్ ఆన్ బోత్ సైడ్స్ లాప్లాస్ ట్రాన్స్ఫార్మ్, ఎల్ ఆఫ్ ఎఫ్ డబల్ డాష్ ఎట్ టీ ఈజ్ ఈక్వల్ టు మైనస్ ఏ స్క్వేర్ ఈజ్ కాన్స్టెంట్ ఎల్ ఆఫ్ కాస్ ఏటీ. ఐ వాంట్ దిస్ వాల్యూ ఎల్ ఆఫ్ కాస్ ఏటీ. ఓకే, అకార్డింగ్ టు ది లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ డెరివేటివ్స్ వాట్ ఈస్ ది వాల్యూ? ఎస్ స్క్వేర్ ఇంటూ
f bar s minus s into f of 0 minus f dash 0. This is the value of L of f double dash t. Okay, by using Laplace transform of second order derivative, s square into f bar s minus s into f of 0 minus 0 is equal to minus a square into L of cos a t. But here another notation is s square into L of f of t minus s into f of 0 minus f dash 0 is equal to minus a square cos of L of cos of a t. But I want two values. What is the value of f of 0 and f dash 0? Here f of t is equal to cos a t. Put t is equal to 0. F of 0 is equal to cos a into 0 is equal to cos 0 is equal to 1. So f of 0 is equal to 1. But what about f dash 0? So what is f dash t? F dash t is equal to minus sin a t. Put t is equal to 0. So f dash at 0 is equal to minus sin a into 0 is equal to 0. Sin 0, 0. So f of 0 is equal to 1, f dash 0 is equal to 0. These two values substituting in this equation, we get s square into L of, what is f of t? F of t is equal to cos a t. Minus s into 1 minus f dash 0, 0 is equal to minus a square into L of cos at. ఓకే, ఈ వాల్యూస్ అన్ని కూడా మనం ఫైండ్అవుట్ చేయాలి. అంటే ఇవి ముందే ఫైండ్అవుట్ చేసుకుంటే మనకి ప్రాబ్లం ఉండదు, ఆ వాల్యూస్ తీసుకెళ్ళి సబ్స్టిట్యూట్ చేసేస్తామట. ఓకే, మనం వర్కింగ్ ప్రాసెస్ ఎలా స్టార్ట్ అవుతుందో చూసుకోవాలి. ఎఫ్ ఆఫ్ టి గివెన్ కాస్ ఏటీ, ఫస్ట్ డెరివేటివ్ గట్ మైనస్ సైన్ ఏటీ, దీనికి లాప్లేస్ ట్రాన్స్ఫార్మ్ అప్లై చేసామనుకోండి ఎల్ ఆఫ్ సైన్ ఏటీ అని వస్తుంది. బట్ ఐ డోంట్ వాంట్ ఎల్ ఆఫ్ సైన్ ఏటీ, ఐ వాంట్ ఎల్ ఆఫ్ కాస్ ఏటీ. అందుకని టూ టైమ్స్ డిఫరెన్షియేషన్ చేశాను. ఎఫ్ డబుల్ డాష్ టీ ఈజ్ ఈక్వల్ టు మైనస్ కాస్ ఏటీ ఇంటూ ఏంటి ఏ స్క్వేర్ బై అప్లైయింగ్ ఆన్ బోత్ సైడ్స్ లాప్లేస్ ట్రాన్స్ఫార్మ్స్. బై దిస్ లాప్లేస్ ట్రాన్స్ఫార్మ్ ఆఫ్ సెకండ్ ఆర్డర్ డెరివేటివ్స్ ఈజ్ ఎస్ స్క్వేర్ ఇంటూ ఎఫ్ బార్ డెస్ మైనస్ ఎస్ ఇంటూ ఎఫ్ ఆఫ్ జీరో మైనస్ ఎఫ్ డాష్ జీరో ఈజ్ ఈక్వల్ టు మైనస్ ఏ స్క్వేర్ ఇంటూ ఎల్ ఆఫ్ కాస్ ఏటీ. బట్ హియర్ ఎఫ్ డాష్ జీరో జీరో, ఎఫ్ ఆఫ్ జీరో వన్. హియర్ ఎఫ్ బార్ ఎస్ కెన్ బి రిటన్ యాజ్ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ. Okay, by simplification we get all these values substituting in this equation, we get the L of cos a t is equal to s by s square plus a square. Okay, by simplification this equation. ఇది నేను ఇక్కడ చేసి మీకు చూపిస్తాను. సో బై సింప్లిఫికేషన్, అంటే సింప్లిఫికేషన్ అంటే ఏం లేదు, ఇక్కడ ఎల్ ఆఫ్ కాస్ ఏటీ కామన్ తీస్తే సరిపోతుంది. ఇక్కడ ఎస్ స్క్వేర్ ఎల్ ఆఫ్ కాస్ ఏటీ, ఓకే, హియర్ మైనస్ ఏ స్క్వేర్ ఎల్ ఆఫ్ కాస్ ఏటీ, ఈ సైడ్ తీసుకు సింప్లిఫై చేస్తే ఎల్ ఆఫ్ కాస్ ఏటీ కామన్ తీస్తే ఎస్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్ ఈజ్ ఈక్వల్ టు ఈ మైనస్ ఎస్ని సైడ్ తీసుకెళ్తే ఎస్. దేర్ ఫోర్ ఎల్ ఆఫ్ కాస్ ఏటీ ఈజ్ ఈక్వల్ టు ఎస్ బై ఎస్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్. మనం ఇంతకుముందు ఎలిమెంటరీ ఫంక్షన్స్లో చెప్పుకున్నట్టుగా ఎల్ ఆఫ్ కాస్ ఏటీ ఈజ్ ఈక్వల్ టు ఎస్ బై ఎస్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్ అని చెప్పుకున్నాం. సేమ్ అదేవిధంగా బై యూజింగ్ లాప్లేస్ ట్రాన్స్ఫార్మ్ డెరివేటివ్ ద లాప్లేస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఎల్ ఆఫ్ కాస్ ఏటీ ఈజ్ ఈక్వల్ టు ఎస్ బై ఎస్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్ అని కూడా సేమ్ వచ్చింది. సో సేమ్ రిజల్ట్ రావాలన్నమాట. ఏ కాన్సెప్ట్ యూజ్ చేసిన రిజల్ట్ మట్టి యూనిక్. ఓకే, ఇన్ దిస్ క్లాస్ సెకండ్ ప్రాబ్లమ్ ఈజ్ ఓవర్. సో ఇన్ ద క్లాస్ లాప్లేస్ ట్రాన్స్ఫార్మ్ ఆఫ్ డెరివేటివ్స్ లాస్ట్ ప్రాబ్లం. దీంతో ఈ మొత్తం ఎంటైర్ కాన్సెప్ట్ కంప్లీట్ అయిపోతుంది. ద థర్డ్ ప్రాబ్లమ్ ఈజ్ ఇఫ్ ఎల్ ఆఫ్ సైన్ రూట్ టీ ఈజ్ ఈక్వల్ టు రూట్ పై బై టూ ఇంటూ ఎస్ పవర్ త్రీ బై టూ ఈ పవర్ మైనస్ వన్ బై ఫోర్ ఎస్, దెన్ ఫైండ్ లాప్లేస్ ట్రాన్స్ఫార్మ్ ఆఫ్ కాస్ రూట్ టీ బై రూట్ టీ. ఓకే, ఈ వాల్యూ మనం ఫైండ్అవుట్ చేయాలి. దిస్ ఈజ్ గివెన్. వాట్ ఈస్ గివెన్? ఎల్ ఆఫ్ సైన్ రూట్ టీ ఈజ్ ఈక్వల్ టు దిస్ వన్. ఓకే, టేక్ ఎఫ్ ఆఫ్ టీ. వాట్ ఈస్ ఎఫ్ ఆఫ్ టీ? లెట్ f of t is equal to sine root t. This is f of t. F of t is equal to sine of root t. Okay, to find first derivative, what is the first derivative? F dash at t is equal to, what is the derivative of sine x? Cos x. That means cos root t. Next, what is the derivative of root t? 1 by 2 root t. Okay, that equal to 1 by 2 into cos root t by root t. Okay, that equal to 1 by 2 into cos root t by root t. This is f dash t. So by applying on both sides Laplace transform, that equal to L of f dash at t is equal to 1 by 2 into L of cos root 2 root t by root t.
Okay, now I have to find the value L of cos root t by root t, this value. Okay, what is the value of L of f dash at t? And that means the Laplace transform of first order derivative, that is s into f bar at s minus f of 0 is equal to 1 by 2 into L of cos root t by root t. Okay, now here, what is f bar at s? The notation L of f of t. What is the value of f of 0? F of 0 is equal to, this is f of t. F of 0 is equal to, put t is equal to 0, sin root t 0, sin 0, 0. So f of 0 value is equal to 0. So by evaluate this value L of cos root t by root t, we get the sum value. Okay, f of 0 value మనకి ఇందులో సబ్స్టిట్యూట్ చేసేస్తే కనుక దీని ఏమో ఎఫ్ బార్ డెస్ ని ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ కింద రాసుకున్నాం. ఎస్ ఇంటూ ఎల్ ఆఫ్ ఎఫ్ ఆఫ్ టీ అంటే సైన్ రూట్ టీ. ఎఫ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ టు సైన్ రూట్ టీ, సైన్ రూట్ టీ. ఈ వాల్యూ మనకి ఇచ్చాడు, దిస్ వాల్యూ ఈజ్ గివెన్ రైట్ హియర్. ఎల్ ఆఫ్ సైన్ రూట్ టీ ఈజ్ ఈక్వల్ రూట్ పై బై టూ ఇంటూ ఎస్ పవర్ త్రీ బై టూ ఇంటూ ఈ పవర్ మైనస్ వన్ బై ఫోర్ ఎస్. ఈ వాల్యూ అంతా ఇక్కడ రాసుకున్నాం మనం. ఎస్ ఇంటూ ఈజ్ ఈక్వల్ టు వన్ బై టూ ఎల్ ఆఫ్ కాస్ రూట్ టీ బై రూట్ టీ. ఈ వాల్యూ మనం ఫైండ్అవుట్ చేయాలి కాబట్టి బోత్ సైడ్స్ వన్ బై టూ క్యాన్సిల్. హియర్ ఎస్ బై త్రీ బై టూ, బై సింప్లిఫికేషన్ గెట్ రూట్ పై బై ఎస్ పవర్ వన్ బై టూ, దట్ మీన్స్ రూట్ ఎస్ ఇంటూ ఈ పవర్ మైనస్ వన్ బై ఫోర్ ఎస్ ఈజ్ ఈక్వల్ టు ఎల్ ఆఫ్ కాస్ రూట్ టీ బై రూట్ టీ. వాట్ ఈస్ ది వాల్యూ ఆఫ్ ఎల్ ఆఫ్ కాస్ రూట్ టీ బై రూట్ టీ? ఈజ్ ఈక్వల్ టు రూట్ పై బై రూట్ ఎస్ ఈ పవర్ మైనస్ వన్ బై ఫోర్ ఎస్. దిస్ ఈస్ ది వాల్యూ ఆఫ్ దిస్ వన్. ఈ విధంగా మనం లాప్లేస్ ట్రాన్స్ఫార్మ్స్ డెరివేటివ్స్ ఉపయోగించి త్రీ ప్రాబ్లమ్స్ కంప్లీట్ చేసాం. ఓకే, ఇన్ దిస్ క్లాస్ త్రీ ప్రాబ్లమ్స్ కంప్లీటెడ్ అండ్ ప్రూఫ్ ఆఫ్ ది లాప్లేస్ ట్రాన్స్ఫార్మ్స్ డెరివేటివ్స్ ఫస్ట్ ఆర్డర్, సెకండ్ ఆర్డర్, ఎంత్ ఆర్డర్, ఇవన్నీ కూడా మనం చేసాం. ఓకే, సో దీంతో దిస్ కాన్సెప్ట్ ఈజ్ ఓవర్. ఓకే, టుడే క్లాస్ ఈజ్ ఓవర్.